자, 안전하게 그리고 즐겁게 행복하게 즐기시길 바라도록 하겠습니다. 자, 그리고요, 이 무대가 끝나고 난 다음에 경품 추첨이 있으니까 가지 마시고 여러분 기대해 주시면서 함께 해주시길 부탁드리도록 하겠습니다. 자, 빨리 소개해 드리도록 할게요. 자, 이번의 노래는 묵직하게 마음을 울리는 감성이 있죠. 자, 소리 없이 강한 반전 매력의 소유자, 여러분이 기다리셨던 미스터 트로트의 우승자 안성훈 씨 박수로 맞이해주세요. 고맙습니다. 아니 아버지 벌써 앵콜을 하면 어떡하라는 거죠? 약주 많이 하셨어? 네, 정식으로 인사 올리겠습니다. 오늘 딱 대전의 안성맛 중안성훈입니다. 반갑습니다. 아니 이쪽도 계셔가지고 네, 여기도 계셔가지고 네, 제가 여쭤보지 않아도 잘 즐기고 계시네요. 네, 또 지나친 음주 하신 분들은 일찍 들어가십시오. 네, 안 더우셔요? 더워요? 여기 더우셔요? 더우셨어 오늘? 네, 그래도 요 또 대덕 거리 페스티벌이 내일까지니까 내일까지는 즐겨주실 수 있지요? 고맙습니다. 오늘 또 제가 여기 올 수 있게 초대해 주신 만큼 노래 많이 부르고 가겠습니다. 네. 저 뒤에도 잘 들리셔요? 제 인이어에 여기 그 보청기에 목소리 조금만 올려주십시오. 잘 안 들려가지고. 네, 네? 잘생겼다고? 하지 마셔. 네. 볼수록 잘생겼으니까 계속 보셔. 아시겠죠?
네? 어디? 네. 아니 근데 네 너무 옆에 계셔가지고 옆에도 잘 보이시죠? 네. 그 일단은 다시 한번 감사 말씀드리면은 또 이렇게 중리 비축제에 초대해 주셔가지고 성운이 만극합니다. 네, 오늘 경품이 여기 밑에 있었네. 네. 이따 만약에 가능하면은 저도 한번 뽑을 수 있는 기회 주시면은 한번 뽑아볼 수 있을까요? 한번 회의해 주십시오. 네. 네. 어떤 노래 들려드릴까 하다가 이 노래를 많이 좋아해 주셔가지고 엄마 꽃이라는 노래 한 곡 들고 왔거든요. 네, 이 노래 아시면은 좀 같이 불러주십시오. 또 이게 발라드니까 에코를 500원어치만 좀 더 넣어주세요. 고맙습니다. 엄마 꽃 들려드리겠습니다. 네, 이렇게 한번 해볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸나 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다는 나밖에 모를 사랑 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁘다 엄마 우리 엄마 못난 자식 걱정하느라 뭉그러져 버린 가슴 엄마라는 이유만으로 티낼 수 없는 사랑 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁘다 엄마 우리 엄마 미안해요 우리 엄마 꽃
고맙습니다. 감사합니다. 네. 엄마 그거 좀 괜찮으셨습니까? 이 노래 들어봐 주신 분 있어요? 혹시 들어보신 분 이 노래? 네. 많은 분들께서 또 이 노래를 불러주시고 알아주셔가지고 오늘 특별히 대전에 온다고 준비를 해봤는데 위로가 되셨으면 좋겠습니다. 고맙습니다. 저 그 물 한 모금 해도 되겠습니까? 네. 여러분 이제 잘 즐기시는 건 좋은데 안전이 우선이니까 막 밀고 그러면 안 되죠. 왜냐면 오늘 약주하신 분들이 좀 있어서 괜히 밀었다가 큰 싸움 나. 네? 오늘 중리 비축제가 되게 얼굴이 빛나네요. 제가 제 얼굴이 빛나네요. 죄송합니다. 네. 오늘 왜냐면 대전 온다고 또 화장을 비싼 화장 주고 해가지고 괜찮습니까? 나 오늘 신랑 메이크업 했잖아. 고맙습니다. 예. 이제 좀 조용히 해주셔. 말 좀 하게. 네. 아니 여러 행사를 이제 저희 가수들이 다니는데 이렇게 시장 이렇게 골목에서 해버리면은 군침이 돌아서 노래가 안 돼. 여기 김봉남 씨 군침 돌아요. 냄새가 계속 나고 여기 치킨집에서도 호프집에서 냄새가 계속 나서 군침이 계속 돌아요. 뭐 좀 많이 드셨습니까 오늘? 많이 드셨어요? 오니 배 보니까 많이 드신 것 같네요. 축하합니다. 이번에는 또 신나는 곡 달려볼 건데 그 아직 말도 안 했는데 왜 오 하는 거예요? 제목이 제가 대전만 생각하면 이런 생각이 들어요. 사랑해요. 안성훈이 우리 대전 시민분들 네 제목이 사랑해요인데 댄스곡이거든요. 제가 원래 몸치였는데 대전 온다고 좀 캐바레 좀 끊어가지고 다녔습니다. 춤 한번 보시겠습니까? 우리 댄서분들 모시고 댄스곡 한번 달려보겠습니다. 자 준비하시고 Let's go! 사랑 그것은 내 맘을 흔들어 생각만 해도 가슴이 뛰는 당신 당신 미소는 내 맘을 홀려 딱 한 번의 사랑이야. 당신만 들어올 수 있는 열쇠를 쥐어줄게. 뜨거운 심정을 알려준 사람 한눈 팔지 말아요. 나만 봐줘요. 당신에게 나 평생을 바칠게요. 사랑해요. 내 맘을 가져간 사람 유치하지만 내 심장
고맙습니다. 아이고, 예, 카라오케 카라 정도라 그러고. 예. 아이고, 어떻게 좀 신났습니까? 예, 저는 원래 몸치라 요 정도 치면은 좀 쉬어야 되는데 물 한 모금 해도 되겠습니까? 고맙습니다. 시작. 이거 소주를 누가? 농담입니다. 또 아유 덥죠. 덥죠? 이렇게 또 땀을 쏟아야. 에? 아버지 많이 드셨어? 화이팅. 맥주 드셨어? 맥주? 소주 드셨어? 아버지 가서 컨디션 하나 빨리 드셔. 네. 어디 뭐 얘기했지? 네? 뭐 기억이 안 나. 다른 얘기 할게요. 네. 오늘 대전 온다고. 아니 좀 조용히 하셔요. 여기 잠깐 셔터 좀 내려주셔. 그 대전 온다고 아까 우리 뭐 시장님도 오셨고 구청장님도 오셨고 또 뭐 의원분들 많이 오셨는데 뒤에 아마 계실 거예요. 듣고 계실 거예요. 근데 듣고 계셔서 말씀드리는 건 아니고 대전 온다고 옷을 빼입었는데 이게 다이아입니다. 그래서 내년에 못 오면 적자예요. 그래서 오늘 여러분들이 또 내년에 또 예쁘게 또 생각해 주셔가지고 불러주실 수 있게 열심히 놀다가 갈 테니까 같이 즐겨주시고. 오늘 무슨 요일입니까? 금요일이잖아. 아까 토요일 누구야? 토요일 말씀하신 분 빨리 컨디션 드셔. 네, 금요일이니까 이제 주말 시작이에요. 오늘부터 페스티벌. 내일까지 거리 축제는 계속돼요. 그러니까 오늘부터 이렇게 즐겨주셔야. 물론 여기에 살 뺄 분들은 없어. 다이어트 할 분들은 없는데 살도 빠지고. 오늘 드신 거, 오늘 맛있는 거 많이 드셨죠? 네. 그러니까 기름기를 또 빼야 되니까 땀을 많이 흘려야 돼. 그러니까 점프 뛰어주시고 같이 놀아주셔요. 네? 네? 맥주라도 한 잔 주시고 말씀하셔. 농담입니다. 네. 그 혹시 티슈 같은 거 있습니까? 이 땀이 너무 나가지고 하나만 한 장만 주시면. 네. 어디? 아유 어머니 또 이거 어머니 감사합니다. 가져요? 아니 여기 주셨어. 어머니 빨래 오늘 하셨네? 피존 냄새가 나가지고. 고맙습니다 어머니. 이거 이따가 돌려드릴게. 제 땀 간직하셔. 자, 그 또 다음 노래는 오늘 또 여기 많은 분들 계셔가지고 이분들이랑 평생 기억되고 싶은 친구가 되고 싶어가지고 제가 미스터트롯 2 때 불렀던 그대 내 친구여라는 패트김 선생님 노래가 있어요. 그 노래를 한 곡 들려드릴 건데 네, 잠깐 잔잔한 노래니까 감상해 주시면서 그래도 환호는 해주세요. 그대 내 친구여 불러드리겠습니다. 이것도 에코 좀 500원어치만 주세요. 이것도 이렇게 해볼까? 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람, 비바람 불어도 물 곁에 있어준 사람, 그건 바로 당신이었어. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 돼요. 황금빛 노을 붉은 파도 위를 달리는 바람이 되고 싶소.
내 친구여 내 사랑아 나 죽어도 대전 잊지 않으리 평생을 사랑해도 아직도 그리운 사람 그대는 내 친구여 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 노을 붉은 파도 위를 달리는 바람이 되고 싶소 내 친구야 내 사랑아 나 죽어도 그대 잊지 않으리 평생을 사랑해도 아직도 그리운 사람 그대 내 친구야 내 사랑아 나 죽어도 그대 잊지 않으리 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여 대전은 내 친구여 고맙습니다. 네, 좀 괜찮았나요? 좀 멋있었습니까? 고맙습니다. 그런 김에 물 한잔 해도 될까요? 네. 아이고 귀여워? 예뻐요? 하는 짓은 더 예뻐. 죄송합니다. 내 아들 같다고? 엄마 반갑습니다. 아휴, 왜냐면 날씨가 더우니까 제가 노래라도 시원하게 질러드려야 좀 시원하실까봐 고음을 그냥 막 질렀거든요. 시원하셨어요? 고맙습니다. 네. 물 한 모금 더 해야. 여기 어머니 땀 좀 더 닦을게요. 어디요? 뭐 해달라고? 사진 찍고 싶으시다고? 아 포즈 잡아달라고? 그러면은 여기 중리 비축제 틀어주시면 제가 포즈라도 취해보겠습니다. 됩니까? 아 오케이. 됐어 어머니 다섯 장 했으니까 5,000원 주셔. 장당 1,000원. 네, 대전에 또 저희 소녀들이 와가지고 소개를 좀 해드려야 되는데 저랑 함께 같이 전국 방방곡곡 누리고 다니는 우리 소녀들 훈이언니 뱅크를 모셨습니다. 고맙습니다. 우리 민트색 소녀들인데 훈이 N이에요. N이 가끔 훈이 N인데 훈이 M이라고 하시는 분들이 가끔 있으신데 N이 훈이랑 사랑에 짜서서 N이랑. 오늘 혹시 가입하신 분 있어요? 새롭게 가입 안 하셨어? 가입하셔야 돼. 그러면 내가 막 퍼줘. 가입하신 분 있어요 여기? 가입하셨어? 복 받으셨구나. 가입하고. 네, 저희가 잠깐 양해 말씀드리면 가입할 때 비용은 없어. 근데 탈퇴비가 집문서야. 네, 만약에 대전 여기 가입하셔서 탈퇴하신다. 나 대전에 집 많이 생겨요. 탈퇴 안 돼. 그러니까 아시겠죠? 네,
앞으로도 이제 팬카페 가입하셨으면은 제가 잘 모실 테니까 함께 활동해 주시고 예뻐해 주십시오. 고맙습니다. 자, 이제 경품이 또 자전거도 있어요? 나는 추천번호 안 주셔? 제가 자전거를 뽑을 거예요? 아니, 나도 추천번호 달라고. 나도 뽑힐 수 있게. 농담입니다. 그 이제 메들리 한번 달릴 건데 이 노래 듣고 아쉬우시다 그러면은 오늘은 앵콜 말고 대전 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 이렇게 외쳐주실 수 있어요? 그러면 더 놀다 가겠습니다. 그 메들리 아시는 곡으로 묶어 왔으니까 노래 잘하시는 분들 많죠? 대전에 같이 불러주세요. 다 아시는 곡들이니까. 자, 우리 댄서분들 모시고. 나 근데 내려가도 되나? 근데 내려갔을 때 막 밀고 일어나시고 이러면 안 되거든요. 왜냐면 이제 제가 좀 여기 멀리 계셔가지고 가까이 가서 요 가운데로는 못 가겠지만 요 앞에까지 가서 실물을 보여드려야 돼요. 왜냐하면 여기는 잘 보이시죠? 여기는 잘 안 보이실 텐데 제가 이상하게 TV에 키가 작게 나와. 이상하게 키가 작게 나오고 그리고 입이 튀어나와 보여요. TV에서. 그래서 많은 분들이 뭐 하춘화 선생님 닮았다고 막 이렇게 말씀하시는데 실제로 보면 안 튀어나왔습니다. 그걸 좀 보여드리고 실물로 보면 예쁘다는 걸 보여드리기 위해서 내려갈 건데 밀고 이러시면 안 돼요. 아시겠죠? 왜냐면 제가 안 내려갈 수가 없어요. 이렇게 분위기가 좋아서. 네. 그러면 메들리 출발해 보겠습니다. 렛츠고! 이거 아예 밑에서 할까? 일단 위에서 할까요? 오케이, 렛츠고! 박수! 자, 보약 같은 친구 가보겠습니다. 박수! 같이 가세, 보약 같은 친구야. 아침에 눈을 뜨면 제일 먼저 생각나 어디죠? 중리는 좋은 친구야. 귀한 밤을 숨기지 않는 우리 두 사람 전생 인연일 거야. 자식보다 대전이 좋고 자식보다 대전이 좋고 돈보다 충리가 좋아. 자네와 난 보약 같은 친구야. 다같이 셋넷 사는 날까지 여러분의 목소리로 잘한다. 자, 들어가고 있어. 네. 자, 그럼 천년지기 가볼게요. 천년지기 밀면 안 돼요. 밀면 안 돼요. 자, 천년지기 가보겠습니다. 박수. 건배를 하자. 같은 배 함께 타고 넌 속이 가만히 계셔야 돼. 네가 있어 외롭지 않아. 반갑습니다. 그대로 안녕. 정말 좋은 친구야. 반갑습니다. 자, 그대로 앉아 계셔야 돼. 그대로 앉아 계셔야 돼. 반갑습니다. 반갑습니다. 우리 수녀님 믿어줄게요. 나만 영원히 지지 않는 꽃을 데리고 싶은 대로. 여자는 꽃이랍니다. 꽃나무지
고맙습니다. 일단 가는 척 할게요. 앵콜 아니고 대전이야. 셋, 넷. 아이고. 네, 대전. 다시 대전, 대덕, 중리. 아이고. 자. 땀 닦아주신다고? 고맙습니다. 아, 물 한 잔 더 할게요. 어디 갔지? 아, 여기 있네. 여기. 네? 어디? 아, 이쪽에 와달라고? 아, 싫어요. 아니, 저 끝까지 가고 싶었는데 그게 안 되네. 여기 반주가 안 들려서 끝까지 못 갔으니까 저 끝에는 내년에 갈게요. 네, 약속하겠습니다. 고맙습니다. 네, 이제 진짜 마지막 곡인데 경품 추천 언제 합니까? 다 끝나고요? 다 끝나고? 노래 다 끝나고? 오케이. 자, 고맙습니다. 우리 소녀들도 여러분들 이제 마지막 곡 남았는데 제가 이 노래 끝나고 또 경품을 뽑는데요. 그러니까 끝까지 오늘 다 표 가지고 계셔? 안 가지고 계셔? 만약에 당첨이 안 된 분들은 저 당첨됐다 생각하고 저를 담아가셔 눈에. 네, 그래서 오늘 끝까지 함께 해주셨으면 좋겠고 내일까지 거리 페스티벌은 계속되니까 내일까지도 잘 즐겨주시고 그리고 요 중리의 비축제는 살이 안 쪄요. 지금 또 출출하시죠? 끝나고 야식까지 드시고 가야 우리 또 저도 어머니랑 같이 장사했던 소상공인 출신으로서 또 많은 상인분들께 도움이 되니까 맛있는 거 많이 드시고 가십시오. 네, 그러면 마지막으로 어떻게 할까? 중리 화이팅하고 노래할까요? 다 같이? 자, 아니 내가 한다고 엄마. 어머니 소주 드셨어? 양주 드셨어? 많이 취하신 것 같은데? 자, 맥주 드셨어. 제가 중리에 오신 모든 분들 하면은 여러분들이 화이팅 하면 노래 나올 거예요. 이렇게 해주실 수 있죠? 네, 노래 끝나고 어차피 바로 가는 거 아니니까 또 경품 추첨하고 인사드리겠습니다. 자, 그럼 준비. 자, 중리에 오신 모든 분들 고맙습니다. 안성훈이 응원하겠습니다. 자, 이번에도 메들리 가겠습니다. 자, 오직 하나뿐인 대전. 그리움 두고서 가지마. 나 홀로 있으면 외로운데 그대의 얼굴을 바라다보며 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 언제나 달콤한 너. 아쉬움 두고서 가지고 마. 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가고 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 언제나 황홀한 거. 그대여 그 마음속에 이대로 나를 담아둘 순 없는 것. 다 같이 이 아름다운 중리에 오직
안녕하십니까. 안녕하십니까. 와. 반갑습니다. 네. 와, 뜨거운 무대셨는데.